బెంగళూరులో న్యూ ఇయర్ సెలబ్రేషన్స్ తారాస్థాయికి చేరుతున్నాయి అని చెప్పాలి. అండ్ ఇక్కడ ఉన్న సెలబ్రేషన్స్ చూసినట్లయితే పబ్స్ బార్స్ తో పాటు బెంగళూరు రోడ్స్ అయితే ఇంకా ఎక్స్ట్రాడినరీ గా కనిపిస్తాయి. మోస్ట్ ఆఫ్ ద పిల్లలతో పాటు పెద్దలు కూడా బాగా సెలబ్రేట్ చేసుకుంటారు. ప్రస్తుతానికి నేనైతే బెంగళూరులో బిగ్గెస్ట్ మాల్ గా పిలిచే ఓరియన్ మాల్ లో ఉన్నాను. ఈ ప్లేస్ లేక్ వ్యూ పాయింట్ అంటే మోస్ట్ ఆఫ్ ద టూరిస్ట్లకి అలాగే బెంగళూరియన్స్ కి కూడా చాలా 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 ఇష్టం. అండ్ నాకు కూడా చాలా ఇష్టం. ఇక్కడ నాతో పాటు న్యూ ఇయర్ సెలబ్రేట్ చేసుకోవడానికి కొంతమంది ఫ్యామిలీస్ కిడ్స్ అందరూ ఉన్నారు. వాళ్ళని అడిగి న్యూ ఇయర్ సెలబ్రేషన్స్ ఎలా ఉన్నాయి అనేది తెలుసుకుందాం. హాయ్, హ్యాపీ న్యూ ఇయర్ ఇన్ అడ్వాన్స్. హ్యాపీ న్యూ ఇయర్ టు యు టు. సో వాట్ ఇస్ యువర్ ప్లాన్ దిస్ టైమ్? యు ఆర్ సెలబ్రేటింగ్ సంథింగ్ డిఫరెంట్. 2020 సంథింగ్ లైక్ 2020 మ్యాచ్ ఎవ్రీ ఇయర్ ఇట్ విల్ కమ్, బట్ 2020 విల్ కమ్ ఓన్లీ వన్స్, రైట్? సో హౌ యు ఆర్ సెలబ్రేటింగ్ దిస్ ఇయర్? వి వెంట్ ఫర్ షాపింగ్ అండ్ నౌ వి హావ్ ప్లాన్స్ టు గో ఫర్ డిన్నర్ విత్ ఫ్యామిలీ. దట్స్ ఇట్. సో లాస్ట్ ఇయర్ హౌ ఇస్ 2019 ఎంట్రన్స్? ద సేమ్. The same with family. So why can't you plan something different this year? No, last year we were with friends. Now this time we are just with family. Family. Yeah. So 2020 is nothing but family and kids. Okay. Hi. Happy New Year. Happy New Year. No energy. You didn't have snacks, burger, pizza, huh? Happy New Year. Oh, super cool, ma. Sir, how are you feeling this year in New Year celebrations? Going very well in Bangalore. So how are you feeling on this? Yeah, it's a great feeling because last year was equally enthusiastic. This year again there is a lot of enthusiasm around. Yes. So I'm sure 2020 is going to be a great year. So we all look forward to it. So what you are expecting this year to Indians to be most energetic? Of course, more energetic, more fit and more healthy. Healthy. And of course they should be happy. They should be pleasantly happy. Super sir, thank you so much. Hi, happy new year. Hi, happy new year. So what you are planning today? To go to eat some dinner. Some dinner. So daily dinner will be plain, but 2020 dinner will be something hard, right? Yes. What you are planning with your parents, friends and all? To go somewhere in holidays. Okay. So how you are feeling in Bangalore? I'm feeling very nice. Very nice. So how you are feeling in Bangalore? I am also feeling very nice. So say Happy New Year to all the viewers. Happy New Year. Happy New Year. Happy New Year. So how you are feeling? Bangalore is my hometown, so it is heaven. Hometown. You are from Chennai or Bangalore? No, no, we are Bangaloreans. Bangaloreans. So, ela avuta ikkada celebration, sir? I'm a Tamilian, actually. Actually. But no problem. New Year is common for all Indian, right? New Year is good. In Bangalore, all of the country's people will celebrate. All central India. Sorry, it's a mini India. Everyone celebrates here. Okay, super. Thank you so much. And hi. Happy New Year. Happy New Year. We came from Australia to India, so to meet my grandma. So, also Happy New Year. So you came from Australia. How you are celebrating in Australia? New Year celebrations? Usually like decorations and decorating houses and you know like Christmas tree and yeah. So in Australia you will celebrate your house, but in India what happens? We'll celebrate entire Bangalore is completely decorated with lights, flowers, trees and all. How are you feeling? Yeah, that's sort of wrong. Thank you. Yeah, Happy New Year. Happy New Year. Thank you. Happy New Year. Happy New Year. So what's your plan today? She's speaking Kannada. Kannada is also okay. Kannada, really. Tumba chennagide ille irodu. ವರ್ಷ ಪ್ರತಿ ವರ್ಷನೂ ಬರ್ತೀವಿ. ಇವಾಗ ಅಲ್ಲಿಂದ ಬಂದಿರೋದ್ರಿಂದ ಮೊಮ್ಮಕ್ಕಳು, ಸೊಸೆ, ಮಗ ಎಲ್ಲ ತುಂಬ ಎಂಜಾಯ್ ಮಾಡ್ತಿದ್ದೀವಿ ಇಲ್ಲಿ ಬಂದಿರೋದ್ರಿಂದ. ಥ್ಯಾಂಕ್ ಯು ಸೋ ಮಚ್. ಹಾಯ್. ಹಾಯ್. ಹ್ಯಾಪಿ ನ್ಯೂ ಇಯರ್. ಹ್ಯಾಪಿ ನ್ಯೂ ಇಯರ್. ಯು ವಿಲ್ ಸ್ಪೆಂಡ್ ಆಲ್ ಯುವರ್ ಗ್ರೀಟಿಂಗ್ಸ್ ವಿತ್ ಯುವರ್ ಫ್ರೆಂಡ್ಸ್ ಟುಮಾರೋ? ಓಕೆ. ಇನ್ ಸ್ಕೂಲ್? ಯೆಸ್. ಯು ವಿಲ್ ಗಿವ್ ಚಾಕಲೇಟ್ಸ್ ಟು ದೆಮ್? ಯೆಸ್. ಹೌ ವಿ ವಿಲ್ ಗಿವ್ ಚಾಕಲೇಟ್ಸ್? ಯು ವಿಲ್ ಹ್ಯಾವ್ ನಾ? ಯೆಸ್. ಹ್ಯಾಪಿ ನ್ಯೂ ಇಯರ್. ಐ ವಾಸ್ ಗೋನ್ ಆಡ್ ఏదో లాంగ్వేజ్ లో చెప్పావు, కన్నడ కూడా కాదు. హ్యాపీ న్యూ ఇయర్. హ్యాపీ న్యూ ఇయర్ టు ఎవ్రీవన్. Now, yes, so many plans this year because we are very excited. We came from Australia to celebrate here Happy New Year with my family. And after 2.5 years I came here. It was very nice. And so many plans this year. So wish you all a very Happy New Year. సో బెంగళూరులో తెలుగులో ఎలా సెలబ్రేట్ చేసుకుంటారో చెప్తారు సార్, ఎలా ఉన్నారు ఏంటి? అసలు బెంగళూరియన్స్ అయితే బాగా ఎంజాయ్ చేస్తున్నట్టుగా కనబడుతున్నారు, పిల్లలు కూడా బాగా ఎంజాయ్ చేస్తున్నారు, మీకేమనిపిస్తుంది? నాకు చాలా సంతోషంగా ఉందండి, కొత్త సంవత్సరం బెంగళూరులో సెలబ్రేట్ చేసుకోవడం. నేను ఇక్కడికి వచ్చి 1 మంత్ అవుతుంది. సో బెంగళూరు క్లైమేట్ కూడా చాలా బాగుంటుంది. సో
అందరికి హ్యాపీ న్యూ ఇయర్ వ్యూస్ అందరికి. సో అందరూ హ్యాపీగా ఉండండి. 2020 ప్లాన్స్ ఎలా ఉండబోతున్నాయి? 2020 మ్యాచ్ కి అయితే మనం చాలా ప్లాన్స్ చేసేస్తూ ఉంటాము, 2020 ఇయర్ కి మరి ప్లాన్స్ ఇంకా డబుల్ డబుల్ గా ఉండాలి కదా, మరి మీకేమనిపిస్తుంది? ఫస్ట్ ఆఫ్ ఆల్ నా జాబ్ చేంజ్ చేసుకోవాలనుకుంటున్నాను ఫస్ట్. సో తర్వాత ఇంకా నా లైఫ్ ఇంకా కొంచెం అడ్వాన్స్ గా డబుల్ బెటర్గా ఉండాలని ఆలోచన చేస్తున్నాను. సో దానికంటూ ఒక రెజల్యూషన్ చేసుకున్నాను. సో మీరు కూడా నాలాగే కొంచెం మంచిగా రెజల్యూషన్ చేసుకొని మీ కొత్త సంవత్సరాన్ని ఇంకా కొంచెం కొత్తగా ట్రై చేయండి. సో హ్యాపీ న్యూ ఇయర్. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ సో మచ్. వన్స్ అగైన్ హ్యాపీ న్యూ ఇయర్ టు ఆల్ యువర్ ఫ్యామిలీ మెంబర్. థ్యాంక్ యూ సో మచ్. హ్యాపీ న్యూ ఇయర్ టు యూ. హ్యాపీ న్యూ ఇయర్ టు ఎవరీవన్. సో ఆడపిల్లలందరూ సిగ్గుపడుతూ మొహమాట పడుతూ 2020 హ్యాపీగా వెల్కమ్ చెప్పేస్తున్నారు. మగపిల్లలు అయితే కొంచెం ఇంకా అడ్వాన్స్డ్ గా డెవలప్ అవ్వాలి. బెంగళూరు డెవలప్ అవుతుంది, ఇండియా డెవలప్ అవుతుంది, మనం కూడా మంచి జాబ్ చేయాలి అని కోరుకుంటున్నారు. అలాగే ఇక్కడ బెంగళూరు సిటీలోని మాల్స్ తో పాటు రోడ్స్ బ్రిగేడ్ రోడ్, ఎంజీ రోడ్ తో పాటు మిగతా పబ్స్, రెస్టారెంట్స్ అన్ని ప్లేసెస్ లో కూడా ఎక్స్ట్రాడినరీగా జరుగుతున్నాయి అనే చెప్పాలి. ఎందుకంటే గత సంవత్సరం ఏర్పాటు చేసినటువంటి ఎక్స్ట్రా యాక్టివిటీస్ తో పాటు ఇయర్ మరిన్ని యాక్టివిటీస్తో ముందుకొచ్చారని మనం స్పష్టంగా చెప్పుకోవచ్చు. సో ప్రజెంట్ నేనైతే ఓరియన్ మాల్లో ఉన్నాను. ఓరియన్ మాల్లో ఫ్యామిలీ మెంబర్స్ అయితే చాలా చాలా హ్యాపీగా సెలబ్రేట్ చేసుకుంటారు. ముఖ్యంగా యువత కూడా మరింత ఎనర్జెటిక్గా ఉన్నారని కూడా చెప్పొచ్చు. వన్స్ అగైన్ హ్యాపీ న్యూ ఇయర్ ఇన్ అడ్వాన్స్ టు ఆల్ ద వ్యూవర్స్ ఆఫ్ ఎన్టీవీ విత్ కెమెరా పర్సన్ పురుషోత్తం ఆశిపర్మేష్, బెంగళూరు ఎన్టీవీ.